พี่น้อง สิลาบปลาตองครับตัวนี้ ลาบปลาตองกาย หมู่ไผมาครับ แนวเฮ็ดกินยากๆ จักหน่อยล่ะมื้อนี้ ก็ติดตามชมเด้อพี่น้องว่าเป็นจั่งใด ต้องคั่วเองครับ ใกล้สิเหลืองได้ที่แล้ว แช่ตู้เย็นไว้หลายมื้อแล้วพี่น้อง เฮาสิมาลาบ สิเป็นตากินบ่ ปลากาย ตอนปลาตองกายครับ มีจุดดำๆ เขาเอิ้นปลาตองกายเด้อพี่น้อง คันบ่มีจุดเขาเอิ้นปลาตองซื่อๆ บ้านเฮา อันนี้เขาเอิ้นปลากาย ปลากาย บางคนอาจสิติดสบู่แหน่จักหน่อยครับ ปลากายนี่ เกี่ยวกับแม่ลูกอ่อนนั่นล่ะ ติดตามชมครับ เดี๋ยวรายการแน่ล่ะพี่น้อง พอแล้ว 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 ตามด้วยโขดอีกต่อพี่น้องเอ้ย โอ้ย คือเขาก็บ่หอมพี่น้อง ต้องคั่วเอง ถลกหนัง ถลกหนัง โอ้ เลือดแดงใจวาย กินแต่ละเทื่อก็ยากแท้เนาะ เนาะ ปลากาย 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 แซ่บๆ นำกันเด้อพี่น้อง อันนี้คั่วให้สุกแล้วครับ อันนี้บ่แม่นดิบ คันเฮ็ดดิบแล้วก็เหนียวตุ้ยปานตังเมพุ้นล่ะครับ ก็สิแซ่บคนละอย่างกันครับ อันนี้เฮ็ดไปให้สู่หมู่กินนำอยู่วิน เลยเฮ็ดสุก แนวใส่ก็สิแซ่บนำกัน แป้งนัว ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย คนใส่ไป คนเข้ากันนะพี่น้อง ไปกินกับหมู่อยู่วินมื้อนี้ หมู่เขาได้ปลามาแต่บ้าน เลยเอามาให้เฮ็ด กินข้าวนำกันแซ่บๆ เด้อพี่น้อง ขอบคุณหลายๆ ครับในการรับชม ขอบคุณครับ ขอบคุณครับ